เบิ่งบรรยากาศค่ะ บรรยากาศบนหลังสันค่ะนี่ นี่ค่ะ เห็ดน้ำหมาก เห็ดแดงค่ะ นี่ค่ะ ฝนตกตกค่ะมื้อนี้ ฝนตกปรอยๆ ค่ะ เอาหรือยัง ได้อยู่ค่ะ นี่ค่ะ อุ้ย ขึ้นไวเลยค่ะเนี่ย นี่ค่ะ นี่ นะคะ นี่นะคะ เห็ดแดงค่ะเนี่ย ยังนมๆ อยู่ นะคะ นี่ อันนี้ก็ฝนตกค่ะเนี่ย ใส่เสื้อกันฝน อันนั้นก็จับกล้องเนาะค่ะ บ่ถนัดเลย ได้มามือหนึ่งค่ะนี่ เท่านี้จากค่ะ ไปธุระ โอ้ยค่ะนี่ เบิ่ง เท่านี้จากค่ะ บ่ได้มามือเดียวค่ะ อ้าว ยังหนุ่มอยู่ค่ะ ได้อยู่สองดอก สามดอกอยู่ค่ะ นี่ สามดอกอยู่ แต่ว่าดอกนี้บ่ได้ค่ะนี่ ขาวแฮง ค่ะ ค่อยเก็บไป นี่ค่ะ ดอกหนึ่ง ปุ๊บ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  ขี้ดิน ขี้ดินก็หลายค่ะ ดินหลาย นี่ค่ะ นี่ดอกหนึ่ง นะคะ งามเลยค่ะ ค่ะ เอ้ย มันคันย่างก่าย นี่ค่ะ เห็ดละโงกหน่อย นี่ค่ะ นี่ ละโงกหน่อยค่ะ นี่ค่ะ นี่ละโงกค่ะ สงสัยมันโดนฝนลมค่ะเนี่ย นี่ ตัดขามันกัน นี่ค่ะ ค่ะ นี่ค่ะ เนี่ย เอาแล้วค่ะเนี่ย ค่ะนี่ อึ๊บ สองดอกอยู่ค่ะ เห็ดปวกค่ะนี่ เห็ดปวกเนาะ เอาลงมาปุ๊บ เอา อันนี้ค่ะ ฮากไผ่ค่ะนี่ นี่ค่ะ ยังหลายดอกอยู่ นี่ค่ะ ดอกหนึ่ง อยู่ใกล้ๆ กัน ค่ะ เปื้อนขี้ดินจักหน่อยเนาะค่ะนี่ ได้จักดอกค่ะนี่ หลายดอกอยู่ค่ะ เอา เนี่ย เอาขี้ดินออกจักหน่อยค่ะ เสียงหยังค่ะ ฝนค่ะ ละอองฝน มาอยู่หลังสันเด้อค่ะเนี่ย นี่ค่ะ เห็นบ่ นี่ นี่ งามเลยค่ะพุ่นน่ะ หู หมดกระจอค่ะ ไม่เสียดายค่ะนี่ เฒ่าค่ะ แต่ก็ได้อยู่ นี่ค่ะ ดอกหนึ่ง นี่ค่ะ หน้าแหละ นี่ค่ะ นี่ เห็ดเผิ่งค่ะนี่ นี่ เห็ดละโงกค่ะ นี่ ได้แล้วค่ะเนี่ย บานแล้วค่ะ ละโงกเหลือง ค่ะ นี่ นี่ค่ะ มื้อนี้เห็ดกะสิอยากเละๆ แหน่จักหน่อยนะคะ เพราะว่าขี้ดินฝนตกค่ะ บ่ค่อยงามเท่าใดมื้อนี้ เห็ดละโงกค่ะ นี่ เห็ดละโงกขาว อันนี้ลูกอิหยังนี่ อ๋อ แม่น อันเดียวค่ะ อันหนึ่งเฒ่าแล้ว นี่ค่ะ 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 ไข่เห็ดละโงก น้อยๆ ค่ะนี่ นี่ ถ้าบ่เอานี่ เดี๋ยวมื้ออื่นก็มีคนมาเอาเนาะค่ะ เฮาก็ต้องเอาไว้ก่อน น้อยๆ หนึ่งค่ะ ประตูค่ะ นี่ค่ะ น้อยๆ เอาตะเปาะตะแปะ นี่ค่ะ นี่ งามค่ะ อันนี้ เอ้า นี่ งามค่ะ งามค่ะ นี่เห็ดเฮามื้อนี้